అన్నా మా బతుకులేందన్న ఇట్లున్నాయి. మొన్ననే 3 బోర్లు ఒకటేసారి కాలిపోయినాయి. పొద్దుగాలు వచ్చినావన్న దున్నుదామని, మొన్ననే వీనికి కట్టు తాకిందని పట్టి కట్టిన 2 దొయ్యలు దున్నినామన్నా. 3 సార్లు దున్నినా, ఇదొకసారి దున్దామని అనుకునే వారికే క్లచ్ ప్లేట్లు పోయినాయి అన్న. చూసిరా అన్న, ఇట్లున్నాయి అన్న మా బతుకులు. పైసలకి ఇట్లా నోరు ఉంటే అంటుండే కావచ్చు. అరే బిడ్డ, గాచారమేంది మీ చుట్టూ భూచక్రం తిరిగినట్టు తిరుగుతుందని. అన్న ఎంత కష్టం వచ్చినా ఎంత నష్టం వచ్చినా అప్పైనా సరే మళ్ళా చేపిస్తాం, మళ్ళా దున్నుతాం. ఈసారి ఇంకా 4 కడుపు నింపుతాం అన్న. రైతు బిడ్డ అన్న, గల్లీ ఎగిరేసుకొని మరి చెప్తా, జై జవాన్ జై కిసాన్.